오늘은 방학한 아이들을 위해서 김치볶음밥을 하려고 합니다. 점심때 김치볶음밥 했었더만 너무 맛있다고 또 해달라고 해서 지금 또 하고 있습니다. 김치가 맛있으면 김치볶음밥은 다 맛있습니다. 여기다가 맛있는 목살 고기를, 삼겹살이 있으면 더 맛있는데 목살이 있어서 조금 이거 썰고 파도 넣고 해가지고는 볶음밥을 하겠습니다. 김치볶음밥 완성. 엄마는 외식. 야, 모두들 맛있게 드세요. 안녕.